Hast immer gut gedrückt. 뭐죠? 잘했어. 요가 처음으로 변기에다가 볼일을 봤어요. 큰 거. 그래서 상으로 초콜릿 한 조각을 줬답니다. 그거 뭘까? 간장. 그렇지, 간장 소스지. 뭐 찍어 먹는 줄 알아? This. 그렇지. 오늘 저녁에는 연어김밥이에요. 와사비 마요, 간장, 그다음에 스리라차 마요까지. Willst du auch was essen oder wie? Man muss nicht heulen wie ein Baby. Guck mal, ich mach's dir kleiner. Ja, geht nicht. Und Neo, konnte man es essen, musste man gar nicht so weinen, oder? Papa, noch mal so. 괜찮나 보네. Kleines Stück. 오늘 남편이 너무 아파서 병가를 냈어요. 남편이 병가 낸 거는 진짜 거의 본 적이 없는 것 같은데 뭐 최근 5년만 해도 뭐 없었던 것 같아요. 근데 오늘 아프다 해가지고 병가를 냈는데 그럼 진짜 아픈 거거든요. 남편의 특별 주문을 받아서 양파, 귀가 아프대요. 그래서 양파를 잘게 잘라서 면보에 싸서 전자레인지에 넣어서 귀에다가 대고 있겠대요. 처음 들어본 건데 약간 독일의 민간요법 같은 건가 봐요. 아프면은 내가 약 줄게, 뭐 필요해, 내가 그 약 갖다 줄게 했는데 양파를 자꾸 갖다 달라고 했어. ganze Zwiebel? 들어본 적 있어요? 이런 민간요법? Muss der Tuch nass sein oder trocken? Okay. Zwiebelwürfel muss nicht so klein sein, oder? 아, 그래? 그래서 면보 안에 너무 매워 벌써. 양파를 넣고 이걸 이제 전자레인지에 넣으래요. 살짝 데워진 양파를 배달하겠습니다. 그치, 냄새 나지 당연히. Schlucken tut so. Danke. Well, das hilft natürlich. Ah, das ist so wie in Korea mit der Nadel in den Fingernagel pieksen oder sowas. Das hilft schon. Ja. Google mal. Zwiebelsäckchen Ohrenschmerzen. Irgendwas mit Schwefel und irgendwas. 20 bis 30 Minuten. Hilft gegen Entzündung. Entzündung in deinem Ohr. Ja. Well, die Mama hat es auch mal schon gemacht. Okay. Dann kann ich nichts dagegen sagen. Warte, natürlich. Frag mal deine Mama. Jeder weiß es. Ja. Danach machen wir noch eine Zwiebelsuppe draus. 조용히 놀아야 돼. 아빠 자니까. 방에 가서 자라고 해도 왜 안 올라가는지 모르겠네. 우리 속닥속닥 이러고 있어야 되잖아. 노래도 크게 못 들어. 속닥속닥. 이렇게. 재영이 오늘 말 잘 들어야 돼. 희연이도 감기, 네오도 감기, 아빠도 감기. 저만 그나마 안 아픈데. 귀에 양파를 올리고 잠들었어요. 잘 잤어요? 엄마 손 잡고 있네. 엄마 손 잡고 있다. 좋은 아침이에요. 어제 저녁에 몇 번 깨서 울고 울었대요. 덕분에 엄마는 잠도 많이 못 자고 피곤한데 기한이 때문에 몇 번 더 깼대요. 침 또 그런 거 보세요. 엄마가 로션 발라줘야겠네. 엄마가 크림 발라줘야겠네. 맞아. 저기 위에 화재 경보기가 있어요. Ich komme runter. 아하. 지금 마틴이 네오랑 키안이 데리고 산책 갔다가 저한테 갑자기 내려오라는 거예요. 전화로. 신발 신고 빨리 내려오라고. 왔더니 네오가 여기 위를 건너고 있었어요. 깜짝 놀랐네 진짜. 이게 얼마나 높이냐면은 이거 보세요. 저기 끝에서부터 이렇게 올라온 거예요. 내가 얼마나 깜짝 놀랐겠어요. 근데 유모차는 이제 저기 주차장 한가운데 있어가지고 차가 나가야 되는데 못 나가서 저보고 유모차 좀 치워달라고 한 거예요. 이렇게 올라가서 나 진짜 내려오면서 엘리베이터에서 별의별 생각을 다 했네. 네오가 난리친 걸까? 똥 싼 걸까? 왜 그러지? 나중에 좀 많이 다친 건가? 놀래지 말라고 마tin이 그렇게 직접적으로 얘기 안 할 때 있단 말이에요. 저러고 있어.
Das war kein Father of the Year. Das war keine gute Idee. 아니 진짜 다음부터는 하지 마. Mal hier. 그러니까 지금 거의 2m가 넘는 곳에서 진짜 하지 마. Ich kann nicht empfangen, wenn ich mit ihm alleine. Ja, deswegen. 무서웠어, 안 무서웠어? 안 무서웠다고? Das war nicht smart. 오늘은 저희가 매칭인 아울렛에 갈 거예요. 제가 정말 오랜만에 또 가는데 이거 보세요. 누가 저희 싸웠잖아요 한바탕. 얘가 이제 같이 놀 때 만지고 하는데 손톱이 탁 긁힌 거예요. 좀 아팠는데 뭐 신경 안 쓰고 있는데 나중에 세수할 때나 쓰러지더라고요. 그래서 자세히 보니까 긁혔어요. 오늘 네오 거 사러 가는 거야. 좋아? Dankeschön. Ciao, schönen Tag. 그리고 원래 독일은 일요일날 모든 게 문을 닫잖아요. 근데 특별하게 오늘은 이 아울렛에서 일요일날 오픈을 해가지고 저희가 이제 가게 된 거거든요. 거의 다 왔는데 차가 벌써부터 밀려요. 지금 아울렛 들어가지도 않았는데 가는 속도 좀 보세요. 여기 뒤에까지 차가 줄줄이 우와 눈치 게임 실패다. Haben wir 3 Stunden Shopping, Schatz? 맞아요. 대신 이게 하루 종일 쇼핑 시간이 있는 게 아니라 오후 1시부터 6시까지 열거든요. 근데 일요일 쇼핑하는 게 제일 편하긴 한데 저희 스케줄에서는 그래요. 지금 저희 집안 돌아가는 스케줄 보면은 어찌저찌 아울렛 안으로 들어오긴 했습니다. 도착. 이 아울렛에 이렇게 오면서 사람들이 이렇게 많은 건 처음 봐요. 야, 엄마 손 꼭 잡고 다녀야 돼, 알겠지? 오늘은? 예. 이거 살짝씩 신어볼까? 다음에 네오가 고르는 거야. 어떤 게 더 좋아요 하고 네오가 고르는 거야. 그치? Also, vielleicht müssen wir einfach wir entscheiden. 너건 없다. 응? 봐봐. 아빠? 아빠 저기 있어. 아빠도 운동복좀 보고 온대. 오늘은 아무래도 여유 부리고 막 여기저기 둘러보고 아이쇼핑하고 이거는 안 될 것 같아요. 저 무슨 베네치아 관광지 온 줄 알았어요. 사람이 이렇게 많은 적이 별로 없거든요. 관광지 빼고는. 그냥 진짜 스트리트 쇼핑. 네오가 신든 말든 좋아하는 말든 일단 대충 사이즈 맞으면 그냥 골라서 가려고요. 지금까지 뭐 샀냐면 지금까지 뭐 산 줄 알아? 네오 거 신발이랑 네오 거 모자 하나 건졌어. 지금 아빠 티셔츠 있나 한번 보러 갔다 온대. 그래도 건졌네? Dein Lieblingsfarben gekauft. 괜찮아. 매장 두 군데만 들어갔다 나왔는데도 진입반. 매장도 여러 가지 볼 거야. 두세 군데. 거기서 들어가서 살 거 있으면은 딱 한두 개 골라서 바로 그냥 계산하고 나오고. 근데 그렇게 하는 데만 해도 오래 걸린단 말이에요. 계산대에도 사람이 많아가지고. 아울렛 왔다가 제 거는 아예 안 보고 집에 가고 싶은 적은 처음이에요. 다음에 평일날 눈치 게임 이겨서 다시 와야겠어요. 진짜 봐봐. 아빠 저기 쇼핑하고 있어. 아우스. 내가 더 쇼핑할 거야? 정말 쉽지 않아요. 아이랑 쇼핑하는 거. 시간이네 겨우 잠들었고 마지막 휴그보스 보고 오늘 쇼핑 마무리할 거랍니다. 와우. 정말 고소. 바지 예뻐? 드디어 입어보고 싶은 게 생겼어? 무슨 바다 이거는 이거 재질이 약간 그렇긴 한데? 근데 이거 그냥 입어도 될 것 같아. 꼭 수영복 아니더라 해도. Nein. Liebe. Liebe. So, du gehst geschlossen. Liebe. So, jetzt gehen wir zum Auto nach Hause. Auto nach Hause Wir gehen. gehen im Auto und dann nach Hause. Papa hat nichts gefunden. Papa ist zu dick für die Hose. Die Frau hat gesagt,
Oh, sie tragen so 46, 48. Da habe ich die 48er Hose angezogen. Oh oh. 어머머 잠깐만. Nicht reingepackt. 불 끈 것 봐. Ja, was wieder. Wie viel Uhr ist es? 10 vor 6? Viertel Viertel vor vor 6. Okay, 아, 뭐야. Party geht weiter. 아 잘못 껐나 봐. 파리. 아 어쨌든 신호 준 것 같아요. 다들 집에 가라고. 6시에 끝나거든요. 휴 고생했다 오늘. 아 그리고 아까 엘리베이터에서 다른 분들이 이제 대화하는 걸 들었는데 독일에 사는 외국분이에요. 들으니까 저처럼 독일인들 일요일날 이렇게 쇼핑하는 거 좋아하면은 일요일날 다 문 열어야 되는 거 아니냐면서 지금 여기 근처 근교 사는 독일인들은 다 모인 것 같아. 외국인이고. 들어갔어요. Dann macht's piep. 지금 5개월 반 정도 됐는데 수타임 딱히 없이 새벽에도 4-5번 깨고 막 그랬었단 말이에요. 근데 막 그거에 대해서 그렇게 집착하지는 않았어요. 수타임이나 수면 교육 막 그런 거에 대해서 생각보다 여기 독일 엄마들은 꼭 지키고 트레이닝 해야 된다 이런 분들은 좀 많이 없는 것 같더라고요. 그래서 저도 그냥 새벽 수유를 하다 보니까 차라리 아기가 좀 응 될 때 바로 이렇게 수유를 해주는 게 잠도 그냥 바로 다음에 들고 하니까 약간 어떻게 보면 좀 저 편하라고 그냥 새벽 수유를 막 했던 것 같아요. 약간 그게 딜레마죠. 잠을 연장을 하려고 새벽 수유를 했는데 결과적으로는 저도 피곤한 거예요. 아 이제 슬슬 새벽 수유를 이제 끊는 게 좋으니까 줄여야겠다라고 이제 딱 3일 전에 계획을 짰어요. 안 돼. 아 이제 키안이 새벽수유 끊을 거다 선언을 했어요 남편한테. 지금 5개월 때는 최대 8시간까지 잘 수 있대. 그러니까 갑자기 또 8시간 동안 아무것도 안 주면 좀 그렇잖아. 그래서 한 6시간 뭐 7시간 요때까지 그 전에 깨면은 나는 얘 새벽수유 안 해주겠다. 쪽쪽이를 물리든지 잠을 그냥 연장을 해야 된다 하고 그렇게 선언을 하고 그날 저녁에 잠을 자러 갔어요. 근데 웬일? 그날 저녁에 바로 7시간 잔 거예요. 너 잘 수 있는데 너 왜 안 잤어? 갑자기 그 생각이 드는 거예요. 좀 일찍부터 시작을 했어도 되지 않았었나. 그 전에 물론 이제 많이 깨기는 했어요. 수유를 안 해주니까 이제 당연히 울죠. 저도 이제 꽤나 몇 번 많이 깼었는데 그래도 수유는 하지 않았어요. 통잠을 잤다고 하기는 어려워. 왜냐면 그 중간중간에 계속 깼기 때문에. 그래도 8시간 넘게 수유를 안 하고 잤죠. 아주 잘하고 있어. 응? 그대로만 쭉쭉 해주세요. Gespuckt. Gespuckt. Jetzt ist sie nicht mehr süß. Becky. Jetzt muss ich mich anziehen, in einer Viertelstunde werde ich abgeholt. 아, 빨리. Oh, oh, 준비하겠네. oh, oh. 이제 아빠 출근해야 된대요. 왜 웃겨? Fertig. 볼 통통하지? 니오도. Ja. Massage. 마사지. 야, 너 누워있어 힘들면. 우리 안고 있어. 키안이도 네오가 좋은가 보다. 조심해. 키안이가 세게 꼬집을 수도 있어. 아직 힘을 조절을 못해서. Geht es bei jedem oder braucht ihr da vielleicht eine Decke unters Becken? Ja. Und dann löse wieder. Dann leg mal 9.5kg 아기를 들고. auf der grünen. 다른 엄마들은 아기가 아직 어려요. 5kg 정도 될 텐데 너무 힘들다. 끝났다. 땀이 은근 나요. 고강도 운동도 아니고 살살살살 하면서 주로 복근이라든지 이제 관절, 내 근육 트레이닝 하는 거라서 1시간인데 한 3-40분은 그냥 너무 설렁설렁한 거 아니야 하는데 그래도 이게 운동이 되나 봐요. 혜니는 오늘은 초반에는 자다가 마지막 15분에 깨서 같이 참가를 했어요. 앞으로 나올래? 우와! 우리 손바닥 오이 그렇지. 그렇게 하면서 이제 슬슬 연습하는 거야. 오이지지. 오늘 점심은 닭가슴살로 만든 닭강정이에요.
갑자기 땡겨서 급하게 해봤고요. 이거는 나중에 이제 네오 오면은 간식으로 줄 거. 독일에서 치킨 할 때 치킨 가루는 이걸 쓴답니다. 이거를 아시아마트에서 발견했는데 이거 태국어 맞죠? 이렇게 작은 팩이 있단 말이에요. 사서 한번 해봤는데 괜찮은 거예요. 한국은 치킨 가루가 직접 나오는데 독일은 원래 막 밀가루랑 전분 막 이런 거 섞어서 시즈닝해서 직접 했었는데 이걸 넣으니까 괜찮아요. 진짜 간편하답니다. 그리고 이렇게 매운맛 버전도 있어서 이렇게 작은 거 사봤는데 이것도 맛있어요. 살짝 매콤함이 있어가지고 독일에서 치킨가루 구하시고 싶은 분 이걸로 사세요. 잘 먹겠습니다. 너는 안 되지. 바나나 스무디. 바나나 스무디 먹고 싶어? 야, 뭐라고 해야 돼 엄마한테? 당신이 한국어로 바나나 스무디 먹고 싶어요? 먹을 싶어요. 주세요? 주세요. 알겠어. 줄게. 엄마가 해줄게. 이렇게 말하는데 안 해줄 수가 있나? It's mine. 알겠어. 엄마가 조금만 도와줄게. 흘리지 않게. 우이, 봐봐. 많다. Nicht das laut machen, aber Was willst du machen? Nein, weil das zu laut ist. Er geht kurz raus. Ach, süß. 저기 쓰고 있는 거야? 내가 눌러볼래? nein. 아니야? 할 거야? Ja. 해봐. Mama, 엄마. was ist drin? 여기 지금 오트밀이랑 바나나랑 우유랑 들어갔죠. 맛있어? Ja. Willst du auch was essen? Siehst du das leckere Kimchi? Wir fangen nächste Woche an. Und wir haben Jeans in der Teilhilfe. Smoothie. 블루베리 스무디? 알겠어. 스무디를 해줄게요. Weißen. 아, 저기 큰 쓰레기통에다가 넣어. 네, 이것도 가져가. 큰 쓰레기통에다 담아줘. 고마워. Was ist drin? 딸기가 들어있지요. Und großes Teigi. 큰 딸기도 거기 있어요. Und auch so Gurke. 알겠어. Ich bleib hier. 시작한다. Ja. Es gibt auch Hilfe. 네, 나 한번 눌러볼래? Ja. 일로 와. 하나, 둘. Ich hab auch geholfen. 이대로 마시면 스무디. 이거를 아이스크림 용기에다가 담아서 얼리면은 아이스크림이 되는 거죠. 짠. Mama, besser holen. 엄마는 이 정도밖에 안 남았어. 사실 여기다가 바나나를 한 반 개 정도 넣어줘야지 진짜 달아요. 너는 왜? 왜 낑낑대? 얼굴에 케인이 얼굴에 블루베리 묻었어. 좀만 달래 케인이니까. Kim, groß bist, so groß bist, zusammen essen. 맞아. 이렇게 크면은 같이 먹자. 네오랑 키안이랑 맛있는 거 같이 나눠 먹어. 어제 만들어 놓은 와플. 엄마 하나 먹어도 돼? 세 개 있는데. 엄마 그럼 한 입만. Nein. 한 입만. 먹어. 한 번만 비워 먹게. 하나 다 안 줘도 돼. 엄마 한 입 맛만 볼게. Hier. 오늘 네오 픽업을 갔는데 어린이집 선생님이 저보고 혹시 둘째 아이 집에서 모유수유 하냐고 물어보는 거예요. 그래서 그걸 왜 물어보지? 그래서 네 해요. 아직 해요. 하니까 그래서 그렇구나 하면서 이제 옆에 계신 다른 한 두세 분 선생님들도 그렇구나 막 하면서 막 웃으시는 거예요. 그러니까 네오가 어린이집에서 자기 티셔츠를 까고 이렇게 가슴을 갖다 대는 행동을 했다는 거예요. 뭐 인형이나 이런 거를. 그래서 지금 이 수유 자세를 픽하면서
했대요. Peppy, 가지고 이제 선생님들이 Love 웃겨가지고 네오가 그렇게 하는 거를 집에서 한 번인가 본 적이 있어요. 너무 깜짝 놀라요. 너무 웃긴 거예요. 자기가 티셔츠를 딱 까고 기린 인형이라든지 이렇게 인형을 갖다 대요. Trinkt der Eisbär auch was, Neo? Nein, auch nicht. 오늘 점심에 뭘 또 해먹을까 하다가 간고기로 양념을 해놨어요. 그 떡갈비처럼 또 해먹을 거고 하필 또 밥을 안 맞춰놨어요. 남편도 재택근무여가지고 오늘 메뉴 정하는 게 진짜 너무 힘든 것 같아요. 매일매일. 여튼 요즘 제가 독일에서 밥 해먹을 때 일단 일반 쌀이랑 찹쌀을 조금 섞어요. 이 찹쌀은 이게 태국산인가 그럴 거예요. 호랑이 그려져 있는 그 찹쌀을 쓰는 거고 그리고 보시면 이제 제가 이미 넣었는데 이 갈색은 독일에서 쉽게 구할 수 있는 닌켈이에요. 굉장히 오랫동안 먹어왔어요. 저도 몰랐는데 한국에서는 한참 유행한 파로라는 작곡이더라고요. 그래서 이름이 달라서 저는 몰랐던 거예요. 햇반 파로로도 나온 걸로 알고 있거든요. 이탈리아어로 파로고 독일에서는 닌켈이랍니다. 원래는 5가지인가 7가지가 섞여있는 잡곡이 있어요. 그 유기농 잡곡이 있는데 그거를 언제부턴가 찾기가 힘든 거예요. 그래서 이제 따로따로 이렇게 구비를 해왔답니다. 이 파로가 다이어트에도 엄청 좋고 식이섬유도 많아가지고 Hungry husband appears. 왔어 빨리 밥 해줄게. 파로가 처음 먹으면은 아마 호불호가 조금 있으실 거예요. 이게 식감이 확실히 있기 때문에 이제 좋게 말하면 이제 톡톡 튀는 식감이 있다고도 하지만 또 이제 막 부드러운 쌀밥을 이제 생각하셨던 분들은 좀 소화가 잘 되려나? 약간 그런 느낌도 있으실 거예요. 근데 저희는 그렇게 건강한지 모르고 몇 년째 먹고 있답니다. 파로 섞음밥. Weißt du, was das ist? Aubergine. Aubergine und was? Öl und wahrscheinlich Knoblauch. Aha. Zu stark. Aubergine Carpaccio. So wie Vorspeise. Sehr lecker. Alles gut, Junge? Dann nehme ich ihn da. 잘 먹겠습니다. 괜찮아? Mhm. Nicht schlecht. Das ist super gesund. Zitronensaft, Parsley, Sojasauce, Salz, Olivenöl, Knoblauch. 괜찮네? Kein Essig. 맞아, am Ende ein bisschen Essig, weil wir zu wenig Zitronensaft hatten. Sehr lecker. 자극적이지 않아서 계속 들어가는 맛. Wir müssen mit dem Brei anfangen. Weiter. Ja.